رَبَّنَا وَاجْعَلْنَا مُسْلِمَيْنِ لَكَ وَمِن ذُرِّيَّتِنَا أُمَّةً مُّسْلِمَةً لَّكَ وَأَرِنَا مَنَاسِكَنَا وَتُبْ عَلَيْنَا إِنَّكَ أَنتَ التَّوَّابُ الرَّحِيمُ. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އިބަ ރަސްކަލާނގެއަށް ފުރިހަމަޔަށް ކިޔަމަންވާ ދެމީހުން ކަމުގާ އަޅަމެން ލައްވާފާނދޭވެ. އަދި އިބަ ރަސްކަލާނގެއަށް ފުރިހަމަޔަށް ކިޔަމަންވާ އުއްމަތެއް އަޅަމެންގެ ދަރިފަސްކޮޅުން ލައްވާފާނދޭވެ. އަދި އަޅަމެން އަޅުކަން ކުރާނޭ ގޮތްތައް އަޅަމެންނަށް ދައްކަވާފާނދޭވެ. އަދި އަޅަމެންގެ މައްޗަށް ތައުބާ ލައްވާފާނދޭވެ. ހަމަ ކަށަވަރުން އިބަ ރަސްކަލާނގެއީ ގިނަގިނައިން ތައުބާ ލައްވާ ރަޙީމުވަންތަ ރަސްކަލާނގެ.